สมจุบริบสัวคงบานอักนีสมจุบริบสัวสมจุบริบสัวบางเตียงโปจุบริบสัวยูสเวจจุบริบสัวบางเตียงโปអរគុណបងថ្ងៃនេះជាថ្ងៃសុខជាទី3ខែ6ឆ្នាំ2022ជាថ្ងៃសាបាត់ហាឡេលូយ៉ាសូមរំទានពរដល់យើងខ្ញុំទាំងអស់គ្នាអាមែនថ្ងៃស្អែកយើងនឹងមានការថ្វាយបង្គំដូចជាធម្មតានៅខាងកម្ពូលវេលាម៉ោង1អាមែនសូមរំទានពរសូមរំទានពរសូមគោរពបងក្រោកខ្លួនទាំងអស់គ្នាយើងច្រៀងបទសរសើរដល់ការប្រងទាំងអស់គ្នាក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទAmen, Amen. បទលេខ 236Sub.
โอ้
Hallelujah. Oh, Lord,
นมาในไฟร้อนตัวเล็กมวยร้อยหกสับประบายYeah.
Alleluia, sopra tempo, non prendia per Gesù Cristo. Alleluia, offun prong. Amen. Amen. Sopra tempo. ถามเชียงยูนะความเตียนโปเนี่ยโจทำไมมิเลนทรีมิเลนทรีมิเลนทรีโดยสกอลโกนปาเนี่ยข้างบัตรบ้องมิเลนทรีสมบัติเตียนโปสมบัติเตียนโปยังเป็นโกนเซอร์นะข้างบัตรบ้องให้ไปหายจิตสควอลไม่เล่นตรีนเองคุณฟังความเตียนโปเนี่ยเราโมเรียลเนี่ยเราใส่สับปะมวยรื้อนะประตูเลยพรำนะความเตียนโปฮาเลลูยาคุณร้องยืนเครียงบอดเล็กมือโรยผมใบมือโรยพรำใบคุณฟังนะครับบัตรบองอาเมนแต่เมียนรอจำกรมหนูรอเสร็จ
มอสวายโยหลงปีเปรียงมวยเด็ดตรงมีประจุนรู้หายอายเพราะยังชีอามันกมรู้นกน้องศิษย์ใดเวทีกมรู้นกน้องโรคีอามันขอบคุณพระองค์เลขมาไพ่บังใบเลขมาไพ่บังใบโอ้สังฆาเรียนโอ้สังฆาเจ็งเทพเรียองโจร
Hallelujah. Om tempo virabotte virabotte. Om tempo. Hallelujah. Oh, kun rong. Amen. Yen chieng mui bat tiet. Oh, kun rong. Duit lek mui roi pai sapram. Oh, kun rong.สุขรองบางสมัยตามที่เขาราบอกเราสมัยเตรียมเรียนบอร์ดสมัยปะปอลคุณพระองค์ในจงบิ๊กนี้เอาคิสควอลพระเยซูสมัยคุณพระองค์ติงออกบางดังตูนตีพิริกคุณไอขนมโพทานสูตามที่เตรียมตูระบอกตรงคุณสมอประคุณตรงขนมประเนียมนั้นประคุณดอกปูมพอดกุเปรอมจ่าพระเยซูคริส
Amen. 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 On tiền bộ. Hallelujah. Mùi bì. Ô con prong. Hallelujah.ថ្ងៃនេះយើងបន្តការសិក្សានៅក្នុងព្រះគម្ពីរកិច្ចការយើងដល់ជំពូក16ហើយអរគុណព្រះអង្គអាមែនណាអរគុណព្រះអង្គព្រះគម្ពីរកិច្ចការជំពូក16អាមែនណាហើយអរគុណព្រះអង្គដែលយើងមានហោរាសម្រាប់ប្រាប់បញ្យលយើងថាបន្តិចទៀតនឹងមានរឿងកើតឡើងបន្តិចទៀតហើយសួរថាកាលអត់ដឹងទេបន្តិចទៀតពីព្រោះចំពោះព្រះអង្គអូខេពេលវេលាគឺអត់មានពេលវេលាសម្រាប់ព្រះអង្គទេអូខេអត់មានពេលវេលាទេអញ្ចឹងបើកូនព្រះអង្គដើរនៅក្នុងអំណាចបិណ្ឌគាត់ដឹងយ៉ាងមិនចេះថ្ងៃនេះដូចដាច់សេវាចាំព្រះHallelujah. អញ្ចឹងនៅពេលណាយើងឧទាហរណ៍ថាវិញ្ញាណហោរាគាត់បានដកទៅមើលកន្លែងផ្សេងអញ្ចឹងពេលណាវិញ្ញាណហោរាសុគិនឧទាហរណ៍ដកចេញទៅអូខេអញ្ចឹងពេលណាគាត់មើលឃើញកូនបងឧទាហរណ៍ថាហោរាកំពុងតែដើរចេញអញ្ចឹងអញ្ចឹងកូនព្រះអង្គដែលនៅជុំវិញនេះគាត់ដូចជាស្តុកដូចជាកាំងអាមែនពីព្រោះចំពោះព្រះអង្គអត់មានពេលវេលាទេអញ្ចឹងវិញ្ញាណហោរាអាចទៅច្រើនកន្លែងហើយយូរមែនទេដល់វិញ្ញាណគាត់ត្រឡប់មកវិញហាក់បីដូចជាមួយសេកុងឬក៏មួយវិនាទីអាមែនពេលណាព្រះអង្គដកហូតវិញ្ញាណហោរាឬក៏វិញ្ញាណកូនព្រះអង្គណាទៅហើយនឹងត្រឡប់មកវិញនោះគឺនៅពេលវេលាមួយព្រឹកភ្នែកទេអញ្ចឹងអត់មានឧទាហរណ៍ថាហោរាទៅឋានសួគ៌ពីអាទិត្យប៉ុន្តែវាអត់មានពីអាទិត្យទេโอเคហើយពេលណាគាត់ត្រឡប់មកវិញជាមួយព្រិចភ្នែកអាមែនសួរថាហោរាទៅពេលណាមួយព្រិចភ្នែកអញ្ចឹងចឹងដូចយូហានក៏បានឃើញព្រះគម្ពីរវិវរណៈមួយព្រិចភ្នែកហោរាអេសេគៀលមួយព្រិចភ្នែកអាមែនយេរេមៀមួយព្រិចភ្នែកអញ្ចឹងអ្វីៗទាំងអស់ចំពោះព្រះអង្គគឺអត់មានពេលវេលាទេអញ្ចឹងព្រះអង្គឆាប់យាងមកវិញចំពោះយើងយើងត្រូវប្រុងប្រយ័ត្នប៉ុន្តែចំពោះព្រះអង្គគឺឆាប់ណាស់ព្រោះចំពោះព្រះអង្គអត់មានពេលវេលាទេនឹងជាកូនព្រះអង្គយល់អត់យល់អត់កូនព្រះហាឡេលូយ៉ាហាឡេលូយ៉ាសូមកូនព្រះអង្គបើទៅក្នុងព្រះគម្ពីរកិច្ចការអាមែនព្រះគម្ពីរកិច្ចការជំពូក16យើងរៀនតណាយើងរៀនតក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទជួនកាលយើងត្រូវរំលឹកតែក៏ពិតបើត្រូវបង្រៀនការប្រោសឲ្យជាក៏ប៉ុន្តែដោយហេតុថាប៉ាចង់បរៀនព្រះគម្ពីរចិត្តកាយចប់អញ្ចឹងការប្រោសឲ្យជាប៉ានឹងលើកពីព្រះគម្ពីរសញ្ញាចាស់រហូតដល់ព្រះគម្ពីរសញ្ញាថ្មីនឹងប៉ានឹងបង្រៀនសារឡើងវិញពីព្រះគម្ពីរតើប្រងការប្រោសឲ្យជានៅក្នុងព្រះគម្ពីរសញ្ញាចាស់មានអីខ្លះហើយចំណងសញ្ញាថ្មីហើយពួកហោរាអីចឹងទៅប៉ុន្តែឥឡូវនេះយើងមើលមកក្នុងព្រះគម្ពីរកិច្ចការចំពោះ16ប៉ាសំអានជូអូខេអាលោកបាទទៀតសំប្រងទៀនពោសំប្រងទៀនពោចាំមកផ្លែព្រះគម្ពីរកិច្ចការចំពោះ16អារីអៃពូលណាទៅក្រុងដឺបេនិងលីស្តាហើយនៅទីនោះក៏ប្រទះឃើញសិស្សម្នាក់ឈ្មោះធីម៉ូថេជាកូនរបស់ស្ត្រីសាសយូដាម្នាក់ដែលបានជឿតែឪពុកសាសក្រិកអញ្ចឹងចឹងធីម៉ូថេគាត់ជាពូកាក់យើងនិយាយចេះចោះណាហើយកុំភ្លេចពោលទៅដឺបេហេលីស្តាដោយសារគាត់បែកពីបាណាបាសហើយគាត់បែកពីពួកគាត់ធ្វើការជាមួយគ្នាអត់ចុះសម្រុងគ្នាហើយពួកគេសិតតែ feign ពីព្រះវិញ្ញាណបរិសុទ្ធអញ្ចឹងយើងពេញនៅព្រមមានបោះសឹកយើងចែកការគ្នាធ្វើទៅបើសិនជាបានរបស់គាត់ជួយចិត្តម៉ាកុសឬក៏យូហានហ្នឹងឲ្យគាត់ទៅជាមួយទៅណាទៅឲ្យកោះគីប្រុសហើយច
จุ่มในไอ้ปอลกวาดเตอร์ไอ้ลิสดาให้หนึ่งตัวจูบนอติกรองเดอร์บีหนึ่งลิสดาให้กอบานตัวจูบทีมอตีให้ทีมอตีจะโกนกับซาฮิวดาให้อปุกที่สายเกรดอาเมนอาเมนยูสเวอาเมนโอเคคอปี้กวาดจีเนียมีนเกย์ชั่วนกน้องผู้จุนุ่มเนอลิสดาหนึ่งอีกูเนียมไอ้โป้จ้องไอ้เนี่ยนุ่มเนื้อชิมุยพองบานจีกวาดนอมโยกเตอร์กัดสบายเอาอีโดยพรุ่งผู้สายอยู่ด้าได้เนื้อสรกแต่งนุ่มบัดเกย์ดังครุกนี่ท่าหุบควาดจีสายเกรกโอเคฉันก็โยกกัดสบายโดยซามุยเกรกมุยอยู่ด้าฉันเรื่องในกัดสบายมันกัดสบายนี้มันสำคัญที่สำคัญเอาแต่ยังกัดชัดบ่งราการเงียบอ่อนหายยังเคยมาดอลปีนี้คือที่กรงอันจะยกปูปิ้งโดยซาดอตีได้ตัวตัวเปลี่ยนยีบอสซ์หายจับน้ำหมกราการยีบร้อมหายตกซ้ายดำนึงหล่อตัวดอกจนชิดดาวมาจนชิดยูดาหรือว่าจนชิดอิสราเอลฉันที่เรื่องมุ้ยได้จนชิดยูดาก็ตัวตัวเหมือนบ้านก็ตัวตัวเหมือนบ้านที่ถ้าขยงจีจนชิดได้ร้อมเฮ้ยไอ้ร้อมตะกงชิมุ้ยดังสัตว์ดอกตีพิพุสัตว์ดอกตีสัตว์อับกัดสบายที่เกี่ยบานตัวตัวสควอตเปรียสู้จีร้อมสองครูหายไปก็ตัวตัวเปลี่ยนวิญญาณบอยสบายดิฉันเปรียบวิญญาณบอสเดนเอาขนมปูเกนั่นก่อนน้อมเอาปูเกบามสายเตือนจนจิตยูดาหรือก่อนจนจิตอิสราเอลเอาตีกรงเซ็งๆกบงในตาการออกเตียงตีกรงนู้ก็ประกอบศึกได้ปัญญาเตียงประมาณดอกเกจศึกได้แต่ปูสวีตหนึ่งปูจัดตุ้มได้เอากรงยูรุสเดนบานประชุมสมรัยเอาการตามปัญญาต้องใส่เก็บกบเอาตัวมหกไซน์กบเอาทวายมังกรรูเปรียกบเอายำชิมก็มองยามสัตว์ได้จะบัดก็ก็มองกับผัดอาเมนอัดอาเมนอัดนะเด็กจำการปลาใจใจหนึ่งก็กระโดดตีอาเมนยังดูจังสัตว์ตีนะไปยามระบบก็สู้นะก็มองทวายมันคุ้มรูปเปลี่ยนมันประบาดตีก็มองยามระบบใส่ก็มันประบาดได้ก็มองกับผัดไอ้สัตว์อัดไอ้ตี no problem อาเมนก็มองยามเชี่ยมอัดไอ้ตีก็มองยามสัตว์ได้จะบัดก็อันนั้นเธอบ้านแต่จังยังจะสาดตียังมีตูนิติสรุจีนปิจุนจิตยูดาหรือก็ผู้ยังโบเต็มอภิรบาเฮบรูโอเคอย่างลูกผู้จุ่มนุ่มเต็มผลมันมีสิ่งใดชื่อรัดแต่คลั่งหายจุ่มนุ้ยในผู้เซ็ตแจ้งใต้จุ่มรานการล้างรอดไงปัตย์รอดไงนี่มีคนปลองชนะได้กวาดดาวนครองครึ่งวินัยไอ้จังหวัดปลาใจใจเปรียบกับปีเกตกาดำเนินดังขาเปรียบกับปีเกตกาดำรองเยอะเอายึดทั่วอีกครับเอายึดดาวเราขนมเปรียกุ้นหายจมพูเครื่องบินในปรามประกาสำหรับเยอะคือมีหายติดตูดีหายยึดไอ้ทั่วบ้านปีโปรเปรียบยึดบอสต์หนึ่งผู้จัดตุ้มกอดก่อยุลพร้อมเปรียบยึดบอสต์ก่อยุลพร้อมหนึ่งปีนู่ถ้ามันเติร์ดดักนุ่มหรือก่อสติตีไม่ถ้ากับอ้อยดักบนตุ๊กเอาไว้เลิกจริงหนึ่งตัวเตี้ยได้เก็บใบเจ้งผิดเปรี้ยคลายคลายหมดทวายบังคุ้มเปรี้ยพึ่งนู่เวียละมงเวียละมงหายความดักบนตุ๊กความดักเกิดวินัยตัวเลือกที่เตี้ยอาเมนขอบมวยกาบาดานกัดสก๊อปปี้กี้นะปริจิเนื้อตายขาดกาลตีนู่เปรี้ยเย็นบอลสับตรงขวดแทงตกไซด์ดำนั่งหล่อจังสำคัญจริงเก๋คือเปรียบเงียบบ่อสตรุงขวดในคราวที่ได้กวาดอัดตอนตาขนมอ่อนนักโอเคกวาดอัดแจ็คสตาร์เปรียบเงียบบ่อสตรุงจังบัตรเซนจีกวาดลื้อสมเลยไอ้กวาดถังเออสมเลยต้องให้มอบิทมาสตรอว์ดันได้ห้ามควาดขยมมันเอาใส่ดำหนึ่งอ๋อขยมเติมเงียบมันนองล้อใส่ดำหนึ่งอ๋อจังอ่อนแน่หน้าได้ควาดขยมมันเอาใส่ดำหนึ่งอ๋อคือจีบเงียบมาสตรอว์จังได้สร้างกวาดอัดตอนแจ็คใบใหญ่กวาดอัดยุลเปรียบเงียบบ่อสตรุงฉันไปคลาสอาจจะลองมันใต้นกอะไรนี้โดยซาปุสเวตโปลกับปิงเดอร์เปลี่ยนยังบอสต์นะพิธาปิงมีในท่านในคลาสกว่าอาเมนครูรู้ในคลาสกวาดมันตอนครบหรือก็กวาดปิงได้มันใต้ความรังตะครูในปิงก็มีไหมรู้ความมันได้ปราประก็มันได้มีตรงไหนตรงโน้หักไปโดยจิตกวาดความฉันอาเมนฉันเปลี่ยนยังบอสต์ควาดตรงควาดมันเอาไซเปลี่ยนมันตู้นอสรกอาซิตว้าวฉันพร้อมไอ้ห้ามควาดยืนภายในกองเติบทรายดำเนินรอในเตียงนี่นี่กองทรายดำเนินรอในสระนี่กองทรายดำเนินรอในประเทศนี่พร้อมไอ้ควาดยืน
ตู้นี่ที่ยืมสตาร์บังกวนไอ้ก็มาโยจะล้อมถ้าเปลี่ยนถึงยืนบอสซับหามขอดยืมหายืมโยจะล้อมถ้ามันเวียนชีเปลี่ยนยืนบอสซับมันจังการเดียร์แค่สตาร์บสมเลงปล้องปลุกบอลไม่เพิ่มตัวทำให้ถ้าโกนจีมอังสควอลสมเลงอังอามันมันจังบอลบอลไม่เพิ่มตัวมาการยืมยืมลื้อยืมสควอลสมเลงปล้องมันจังไปยืมมันสควอลตีโว่หายฮะบอกให้จังพระองค์บางคอดมันเอาแต่สรับอาจีติมันเอาสายดำนั่งรอมันเอาสายเปรมตูดจังขนมขนมกลางนี่พระองค์เมียนกันไรคลาดพระองค์มันอนุญาตเอาดึงตัวติให้หมายสู้ติถ้าพระองค์ให้ได้ยมเต้ามันกันให้ได้ยมมันเอายมสายจังให้สู้เถิดไอ้เวียนเมียนอัฐประยาวจะไหวดอกยืนดอกยืนสตาร์บุกควบเวียนประสานอาเมนจะเชียงเต้าได้บัดเน่ขอพระปีบ้านเชียงนอมคณีเจงเต้าไอสรกมีสาบิหายคอมโจเต้าขนงสรกบิทุนักปนตายเปรียญเย็นในเปรียญิสูมันอันหนึ่งยาเอาโจลติจักอาซีรองฮามพรามมันเอาไส้สรกมีสาสรกบิทุนักมันเอาโจลพร้อมมันเอาโจลอามันฉันคนนั้นรอที่ไหนนี่คนนั้นตรงนี้ตรงนี้ตรงโน้นชมวยเปรียบเงี้ยบอสให้เอาเจ๊ใบชายใบชายสมเลยแปรเป็นคนพร้อมรอไงละปัดละไปอะไรติก่อนมาได้ลืมเปรียบโซเชียลพร้อมไอ้ก่อนมาไงไงก่อนคุยตัวตูนกาบาสมได้ไอ้ก่อนนั่งกาบาสมได้ยังมองปีเปรียบมองปีขมังสตรีก่อนดังให้ก่อนแค่ตัดฟืนเวทเฟอร์บ้านเวทอับบ้านเวทเฟอร์ตั้งให้เด็กเข้าเต้าเลือกเราจีรุงมวยเด็กขาดบ้องหรือก็จีรุงมวยได้จมหนึ่งมันจังมายืนเจ๊ไฮสคูลให้มีตุ่มเนี่ยตุ่มน้องให้จีบไซบุ้มีหนุ่มพกทานบินยืนหนุ่มร้องนู่เวียประสาเต้าดอยหรือเงินหรือนุ่งหรือก็เต้าดอยบัดเน่อเมนมันจังเต้าสรกวิสักก็ตรงมันเอาโจ้สรกวิทนาก็พร้อมมันเอาโจ้รู้เกดาหัวปีสรกมิสาจ้องเต้าอายตัวอ่ะวิเนื้อยุคหนุ่มโปรบานเพิ่งขนมกาเจ็ดสไลคนไหนทำมือเจ็ดสไลเจ็ดสไลไม่จังไปซาโปรซาบังควะจังเบอร์โปรถ่ายสำเร็จนี่มันมอปีบองเลยยังเต้าอายซีไซนึงอ๋อหักบักจังบองเลยมีประตูติดจังการในสนามของกองนี้คือมีสาระสำคัญนะสำหรับยืนบุคคลมาแนวเนี่ยอาเมนอาเมนเราหยุดนุ่มโปลบางเคยขนมกาเจสไลจีมนุปีสรกมาซิโดนมาเนี่ยโชองวอกท่าสมัยเจอชลองหมอกช่วยยืนขย่มได้เราสรกมาซิโดนอีกพอจังหาไปโดยจีบองบางพระตามระยะนิมิตฮะเตอร์มาเซดอนเตอร์ช่วยไปเชียร์พลรอดเอาตีนู่อาเมนนี่ฮะจิกาสตาร์บงกวดขอบคุณร้อนอาเมนข้อต่อลูกว่าบางเคิร์นกาเจสดายนู่รวยหายนู่ยังก็รบออกก้าหนึ่งเตอร์ไอสโลมาเซดอนเพลียมฉันเอาไปน่าตัวตัวกาบาสมได้ยืนตรงแต่สตาร์บังกอบเพลียนอเมนฉันก็รอการเติมเพลียนปีพัวเรื่องนี้จีเรื่องจะปักกระไรจีเรื่องแต่กว่าเติมแต่ช่วยที่กรองมาซิดอนประกอบนั้นประหารจีมาซิดอนเมียนเหมือนในอธิษฐานประกอบนั้นประหารจีปองเริ่มบุกโกนามุยในที่กรองนู่ได้ยืมออกดังสำคัญยี่เกยยืมยืมเต้าลูกก็บางเคยการจะแสดงนู่รวยหายนู่ก็โรคออกก้าฮาเลลูยานั่งเต้าไอสโลกมาซิโดนเพลียมคนไหนทำมือเพลียมเพลียมกรมรงจำจำลูกโป่งไอซ์นะโอเคยังกาแต่บอมราคางีเปรี้ยตีมวยก็มาโยไว้หมอกบังปีมุกกางีเปล่ายังโรคต่อมาซิโดนเพลียมดอยโยเคยทาเปรี้ยออกมาจากกรงหาวยืนเอาตบซ้ายตรงนั้นรอดอลกีมันจะการได้มีมนุษย์คนนั้นโยละมันจะบอกปราบปรารูปเพียบเซ็งสิมันจะโดยเจตนาการในมนุษย์นี้
เราเอาเคยจุนชีดมาเนี้ยมาสิดอนมาหาควาเตอร์มันจังจะปูโป้เอาเมียนการสงสัยติประกอบนะคือมองปีเปรย์เฮยได้เราแต่หาปูเกเนี่ยสายดำเนินอ่อนรอติดกรงมาสิดอนขอรับมวยการบ้านจะสุพเจนเตอร์โตรอาเตอร์ลูกก็ดำร้องเตอร์ไอ้ก็ซามูทริสเฮยที่ไงกล่าวไอ้บ้านดอลนิบุปีที่นู้ยืนก็เตอร์ดอลครองฟิลิปจิตกรองเล็กมุ้ยน้องแดงไข่มาซิดอนได้จีสระจงโน่เอาเยืนส่งจอดเนื้อที่นู้บ้านบุญดอกไงจิตเตอร์ตามตึกเฮ้ยกลายจิตกรองนู้กูดูจิตกรองโคโรนโทเอพิโซยังคือโปรเพนจะได้มนุษย์จุ่มรอบกรุบประเภทจังจีโอกาสมุ้ยได้อาบไซดำนังล้อเมเตอร์ดอกไงชกสมราคนไหนทำมือไงชกสมราแม่นยืนตาเจงพิธีกรองตัวไอ้หมอดต้นนี้ที่คนไลน์ได้เกทรอบอธิษฐานก็องคุยในใจหนึ่งปุ๋ยใส่ใส่ได้ประจุนี้จังป้ากับทรอบเป็นไตโกนป้าตาปีนาคืนไอ้มีนออกกัดสู้นอมในใจสายดำเนินอ้อตะการเกหนูมีสตรีมเนี้ยจีเนี้ยจุ่มนุ้ยและปัวสายปลัวลีดาชั่วลีดานะปีกรองทาติระจีเนี่ยแต่ไฟบ่งกุมเปรียเนียงปรงสตับเฮยเปรียเอามาจากตรงบ้าจัดเนียงเอาโยกจัดตุกดักตามสิกได้แดงโปลอธิบายฮาเลลูยาจัดประหารจีเนียงลีดาหนึ่งกว่าอธิษฐานดอกจันทุเนียงลีดาอธิษฐานเปรียเนียงบอสบานเพื่อก้าก้มเอาโปลเตอร์อาซีก้มเอาโปลเตอร์สับเซงปันไตพร้อมบ้านสนายเอาเตอร์มาสิบก่อนอาเมนคนไหนทำเบอร์มาซิโดนมาซิโดนมาซิโดนอาเมนฉันประกอบนะเป็นหน้าปอลใจจ่ายมนุษย์ใส่หนึ่งกวาดพรังสดับกวาดคอมพรังสดับกวาดจุเจ็ดอาเมนการเลี้ยงบ้านจะตัวบอมจะหมดติดแต่ตัวเราเป็นหนาเป็นสดับทั้งฉันอาบานเรียนอาเมนเนี่ยแข่งเตาเรียนผมใบคายซะในเรื่องรูปแบบไก่ตาไก่ตาตาตาบุญเรียนเนียงนั่งเรียนให้เรียนเตี้ยเราจะบ้าทำไมจะบ้ามุดตึกอ่ะหรือก็เฮ้จับสับเพลินั้นเราเอาจับสับเพลินไปกลางซึ่งบันเทิงบ้องจะมุดตึกแค่จัดการนิ้วตัวตัวบ้องจะมุดตึกโปร่งแต่งพวกครูนิ้วดุหายจังมันเติมใจกวาดเตี้ยกรองครูสาควดก็ปานตัวตัวได้อามันจังกวาดลื้อดำนั่งละอ๋อกวาดมีดอ่อนห้อให้ตัวตัวฉันได้โปรเตอร์นั้นตบสายเองตบสายปีบอลจมูกตึ๊กสายปีกาปลายชัดสายปีเปรอองสองครุ๊ปสายปีเสกในรูปหลังเว้งนะสายปีดูนี่ก็ได้เราแต่การจิตทำไมบ้านมันการจิตทำไมเจ๊ส่งไปแต่เคยนกโกทานซัวก็มันเคยพออ่าไหมฉันไปจองเตอร์ไอนกโกทานซัวเราแต่การจิตการจิตทำไมอ่าไหมอ่าไหมฉันมันก็สมรจิตตัวตัวบอลจมูกตึ๊กปีโปรก็จองการจิตทำไมฉันดำนังอ๋อคือการการจิตทำไมดำนังอ๋อคือการตัวตัวพร้อมจากพระเยซูคริสต์จิตพร้อมสังครัวฉันก็สตาร์ทให้ก็ชุ่มชื้นให้พร้อมบรรดาฉันก็เตี้ยเหมือนแม่แต่ก็เหมือนไอ้เจ้าปลาสมานซาลังเป็นน้องประนีมพระเยซูคริสต์นูมีนสตรีมเนี้ยจีเนี้ยจงนุ่งและปวดสมัยชั่วลีดาตีกรองเทียเตราจีเนี้ยได้ทวายบองกุมพระที่มนุษย์ใส่โกงก่อนนะที่มนุษย์ใส่จังองปราบปรามมนุษย์ใส่เปรียบเหมือนบอสซับกับซับฮาเตยินกงชมมนุษย์ใส่ได้อาเมนอาเมนอาเมนจังเนียงปรองสดับจังตีมวยเนียงบอสจมเฮียนสดับอาเมนหายเปรียบเอามาจากตรงบาดเจ็บเนียงเนี่ยนะบาดเจ็บเปรียบจังเราเป็นนายกบอสจมเฮียนสันปรองบาดเจ็บจืดฉันเอาเป็นอะไรยังสายดำนังอ๋อยังหาวกี่ดับมาสั่งมาเมื่อแล้วมองคุยสั่งมายิ่งเนี่ยมันเต็มมาปักแก้มันเต็มย้อมส่งตะปนันเต้ฉันปองก็บาดเจ็บเนี่ยเนี่ยปรองสนับตีมวยหายปรองมาจากตรงบาดเจ็บเนี่ยเอาโยกเจ็บตุกดักตามเสกได้แต่โปลอธิบายนะปานการตรวจเพื่อนเอาเป็นอะไรกวาดสวายนิโรธตาหินอ๊กวาดรองสนับเมรีนหรือบอฮาวราสกิมฉันเนี่ยน่าบันดาเลยกวาดสตรีคลิปแปลงเป็นยีนบอสเซอร์ในหลักฐานขนม
ตุบใบกอดดังกระน้อยมันดังกระได้กระน้อยปัจจัยเอาไว้ในกอดดังถ้ากอดเตยตายสวายยุลเปรมตูลตากินกอดเตยตายมือกอดเตยแต่ตามตาเนี่ยน่าบันดาเลยกอดเบอร์สักเชียงกอดเตยมันรู้เต้ใบยุบใบไงอาเมนเมียนแต่พระเต้ได้พอมันดาให้บาดติดเจ็บจังหวะเมียนปรองสนับปรองคอมประบาดติดเจ็บเอากอดรถแต่สาวนอกเป็นอาโปรติบายกอดจับเจ็บจังเลยรอโฮดกอดตัวตัวบอมจมูกเต็มอาเมนการเนียนบ้านตัวตัวบอมจมูกเต็มพร้อมแตงครัวเนียนรุ่ยหายนุก่อนเจอยืนถักบอมโลกยลยืนถักขยมสมอตรองจะปูประมจับปึ๊บนุส้มโลกอันเจอเต่าแอบเตะขยมนะก้มข้ามเนียนก็บังคับบ่าวยืนอาเมนอาเมนอ่ะครัวเนียนบังคับครัวเนียนจังมันโป้ให้สุธาสมัยมุนนึงเนี่ยแบบไซด์ดมนังออนมีประมาณเนี่ยมีประมาณเนี่ยมีติดนะยังอันมี YouTube ยังอันมี Facebook ยังอันมีอินเทอร์เน็ตยังมีเปรกปีโตรายังมีตาลิขิตระบบโพลคลาดเช่นกวาดจองเช่นจองดังบางท่านจังบางกวาดบังคอมอาเมนกวาดบังคอมกวาดจองตะตูลโปบางท่านสุธารอดไงนี่นี่ประมาณเนี่ยได้เสียเกียนเปรกประตูดอกหนักนั้นจนการฮาวรามบ่อยมาสตาร์ทติดกับมีนได้นั้นกว่าระบบแต่ทุกสิ่งสิ่งยังเติร์มีนประมาณเนี้ยได้เสร็จเคลียร์รวยกาเยอะกับพงแตนเนอร์ไอ้ตีอัติอัติค้านนุ่มเมียนบ้าอุสไรมันเนี้ยหมอกชุบหนึ่งเยอะเมียนนุ่มเมียนอารักพี่ทองโจทย์คนไหนทำเหมือนอารักพี่ทองพี่ทองนั่นคือเพศาบารังกับพี่ทองนะพี่ทองนั่นคือปวดฟังมันยังบอกปลายมักแค่อาระปวดคลั่งจังมันปานในเย่ปานมันเมนเจตในเย่ที่คือเมนพอตังในขนมเปรของปีเนื้อนุ่มเมนอาระพี่ตองโจลก็บ้านจำร้านเอาจะวายเนียนจิตร้านดอยกาตีอาระโจลตอนนั้นโจลตอนมูสไรไอ้มูสไรเจตีฉันอาระเจตีอ่ะเจดอยสามเมนวิญญาณอาระพี่ตองฉันอาระวิเจคลายตรงนี้ได้ยังบอกโกลบอลรถตามฮาวราได้ประกาศแรงตรงนี้บอกคนในอัดเมียนเปรมเงียบบอสบาสันได้ป้าเจรตโรมนุกข้อหายบางยังสวายรถเปรมเงียบบอสบวิ่งนุตรจีมฉันอาระพีทองนี้เจ็ดทลายตรงนี้ให้เงียบกอบานโรลอยโรกะบอลจะวายเงียบได้เงียบดาตามโปหนึ่งยืนขย่มแตงไส้ท่าเนี่ยแตงนี้จีเนี่ยบอมราในเปรตดอกพูมพอดอารักแจ๊สไซดำนังอ่ออ่ะอารักเวดังให้ไอ้อารักเวดังปีพรูวิญญาณในนกนองเนียงนั่งเมื่อเคยวิญญาณเปรียวิญญาณบอสซับในนกนองปอนกนองทีมเทนกนองบกกลแบบโป้เป็นในเปรียวิญญาณบอสซับปีพรูปอลนั่งสีละกอดเป็นในเปรียวิญญาณบอสซับให้กอดจูบทีมเทเทียดอามะฉันในเป็นนาอารักพี่ต่อนะวิญญาณปุถลังเคยสเวกเคยสักกิจเนี่ยแต่ก่อนนี้จะเนี่ยบังราวเปรตภูมิเพราะเนี่ยน้าก็เชื่อได้ปีพรุ่งปีพรุ่งอารักนั่งเจ็ดที่อารักนั่งก็เจ็ดที่อารักนั่งสายนั่งอ้อที่มุนดุบงโพลก็ถังก่อนบ้านนะเนื้อสีมันปีพรุ่งด้วยกิจช่วยยังไงด้วยกิจช่วยยังไงอ๋อเนี่ยแต่นี้จะเนี่ยบังราวในเปรตดอกภูมิเพราะได้ปราบเยื่อปีเพลาสองครู่อารักก็ห้องนั่งอะไรอย่างเงี้ยอาระอัดก็ฮอตยังตีโอเคเนียงก็เทือโดยชนที่อยู่ถึงไงตัวแต่ปอลเมียนสิกได้รุมขางจัดนะอยู่อยู่เต้าเลียงวิซัมทำไมยังทำเวียซัมเวียได้ก็ได้โอเคเมียนคาเกย์จองโรคเรื่องโอเคเนียงก็เทือโดยชนที่อยู่ถึงไงตัวแต่ปอลเมียนสิกได้รุมขางจัดหายไปเตือนยีนอาระเม็ดใบนี่ยิ่งต้นนี้นี่นะโกนป้องนี่ยิ่งต้นอะไรนี่เป็นยังปลอดจงงูเป็นปลาพรึ่งไหมอย่างไรปลาที่ทานปลอดจงงูกับปลาดิ่งแต่ยังบอกก็เจ๊งเจ๊งนะไอ้มีนู่นก็มันจะเจ๊งแต่นะก็อะไรมันขนมมีนั่นเราจะเจ๊งโอเคอะไรได้รุมรถก้อนจีวิญญาณปีกาอามะไอ้เป็นอะไรดิ่งลองน้องไปเถอะพนิสเลอร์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 โอเคไอ้ป้าปราบตอนนี้จุ่มวิ่งผักกับอ้อยเพลคลายเบิกกวาดโยนเนี่ยตอกสลับเอ้ยวิพรุคือจีวิญญาณเต้โอเคฉันโป้ในเย็นตะการอะไร
มันแมนตัวกันเนียงตีปันตะอารักนั่งอยู่ในขนมเนียงมาเอาตีนี่ก็เพื่อโดยฉันจะอยู่ทั้งไงตัวแต่โป้บินเสร็จในโรงงานเช็ดหายไปตอนนี้ยังอารักนู่ถ่าอันแมนเจอจังเตอนะแมนจังเตอส่งจังเตอแมนจังเตอนะแปลกปียังมาจ่ายยังไหมอาเมนอังบังความอังได้เนื้อประเนียมพระเยซูคริสต์อาเมนเมนส่งเชิงเชิงเตอเมนเชิงเตอนะส่งเชิงเตอโน้เพื่อนองนายติดสับเพื่อนายยังยืนเชิงอาเมนเชิงอังบังความอังได้เนื้อประเนียมพระเยซูคริสต์เอาไอ้เนี่ยเชิงปีเนียงตะพันตัวตาฮาวราเจ็ดติดทางปีนามองข้อหนึ่งไงข้อหนึ่งไงอาเมนประปีนี้เจ็ดติดทางอย่างไหนเอาพระเยโฮวาห์ได้คงนทางสูงและคุ้มพระองค์ทรงพระองค์ลูกพระหัวพระองค์หมดปากบอลกูพระองค์นิพพานทรงพระองค์อันใดก็พองทรงพระองค์พระองค์ก็เชี่ยเจ้าป่าทดลองติดทางเจ็ดได้สุดท้ายข้อฮอตอัดข้อตีโอเคเนี่ยค่ะที่รู้เขียนปาเลือกจะเก็บเงินก็ปนตั้งมีวิธีสักมุ้ยได้มันตรองชีพมีเนี่ยค่ะที่รู้เขียนโอเคปีครูปล่องตีเธอข้ามไม่ยกเลยยังอธิษฐานตีสมสระไปชั่วโอเคเงินปล่องตีเนี่ยเธอข้าปล่องมันเหม็นให้ปล่องมันดังตีกับสายบอกเยอะมันเจ๊มันจังเนี่ยสมัยแต่เขมรเวียนในเย่เหมือนสมัครให้ได้พร้อมพร้อมเอาชีได้มูลให้ได้โดยสร้างโยนเอาเยินเต้เอาแต่เขาบอกโยสเวเตอร์อธิษฐานเอาเจโยสเวกูนายอธิษฐานอย่างไหนบาร์อธิษฐานเอาเจกูนายอธิษฐานอย่างไหนเธอเหมือนเย่เหมือนบาร์กูนายอธิษฐานเอาเจกูนายทำไหนเย่เหมือนแล้วอธิษฐานเอาหมักหมักชื่อได้กูนายทำไหนทำไหมเย่เหมือนทำไหมสมัยแต่เขมรแต่ความยัยมันฉบับก็บังเทกาได้ดอยไซยุลดอยยืนอามันโอเคฉันสิ่งแรกที่ทานนี่ก็ในผู้ชุมนำไปให้อาเมนกบูนในสิ่งที่สรุนนะอามันอันบอกว่าไอ้เด็กเราเป็นเนี้ยพระเยซูคริสต์ไอ้อันเจ็งปีนี้ยังนิเตอร์เวียก็เจ็งเตอร์เนอร์เวียนุไอมูลให้ได้ไปเจ็งเตอร์โดยสารเนียมพระเยซูคริสต์ตะปนันติอาเมนโดยสารเนียมพระเยซูฉันเนียมพระเยซูครบครวนให้เนี่ยได้อัพเชื่อพระเยซูก็อายปราเนียมพระเยซูบ้านได้คอมพลีทยืนจีเนี่ยเชื่อกระดอยเนี่ยมันเชื่อกระดอยยืนจีโกนเปรียจีปุยเปรียอาเมนอ่ะกรอนท่านเนี่ยคลาเกดังทักเกมาปีนาให้โกนเปรียเตี้ยบุ้งเวงก็อัดดังทักก่อนมาปีนาก็สมานและกวาดจิโกนะนะต่อปนังตีให้ยังต่อปรับของเมนตียังจิโกนเปรี้ยหลังจากบาสันชีเนี่ยได้อัดชื่อพระเยซูก็อาเพราะจึงงือบานแบบให้ได้ยังดังปีพรัวนครองเปรียของปีมาไทยพร้อมมันปรับยืนไหมทานุกรีจงกรอยยังมีนกินคือกาอัดจ้าโดยนั้นเนียนปรองให้พร้อมมีนเปรียมตัวทำไหมถ้ามันเมนโดยนายยิ่งถ้าปองเลยปองเลยปองเลยหนึ่งโจตทานสูนุ้ดคืออ่อนเนี่ยนะได้เพื่อตาบุ๋มนอพาตีนิเปรี้ยหนึ่งโจตนโกทานสู้ให้กินกินยิ่งทำไหมแต่เอ้ยยมพระจึงเงื่อนเนียมปองนะเนียมอันบานปองเชียนเนี่ยเป็นแต่อันยักษ์กอดอันที่เอ้ยยมเทกาอ่อนจ้าในขนมเนียมพระเยซูอันเทกาอ่อนจ้าขนมเนียมอันได้เทกาอ่อนจ้าจังเนียมพระเยซูเนี่ยเวอมันเป็นบกโกนั่นเต้ฉันส่งเลงแต่เจ้งมาถักน้องเปรียญเนี้ยพระเยซูคริสต์มีอธิปุลอาเมนอาเมนอ่ะตากระพุ้มเวรินแต่ตรงนี่ปลาจองเยื่อเรื่องพรอยชี้แล้วมันออกที่ไหนฉันเนี้ยพระเยซูครบครองน้องกาปลอบจึงงื้อให้ดังอย่างไรตัวใบยืนเชื้อที่เนี่ยเชื้อหรือก่อนเนี่ยมันเชื้อกันใดที่กระพุ้มยืนเนี่ยเชื้อยืนเลี้ยงเปรียบเทียบเนี่ยได้อดเชื้อคือปลายเปรียบเรียยูเหมือนเต็ก
ให้ขนมใส่เรื่องเปรียบปีกิการได้มีเรื่องมุ้ยแต่ยังนังอานังตะมุกยังจูบมีนโกนครูมุนโกมุกได้ยังรักหาราวิถ่ายโป้ยังสควอตพระเยซูยังสควอตไอ้เจ้าไอ้ที่ไหนนะแบบแดงยืนเนี่ยมันจังกาแต่ยืนแดงตัวแต่ยืนนั้นดังครูนไอ้ที่ไหนนะอามันมันจังเป็นนุอาระเวียนล้างกับตรุกครูมนุกรมนุ้งหายนอนเรียนโลตามพออุ้ยนะจังจะครูนอากาศให้เอาปืนมาสอบเงี้ยมันจังยังอ่านดอเลยมนุกราดีนุ่งเปลี่ยนคอมพิวเตอร์กันมันจังนองเนียมพระองค์ปัตตะครูมนุกรมนุ้งแดงเจ็บนักน้องเนียมเปรฮารบอโปลมีเปรย์ยิสูอันมีเลยเมนอ่ะนั่นไงเยอะเป็นไอ้ได้นักน้องเนียมได้โปลประกันนู่ไอ้เจ้าให้ได้มาพรมปราเนียมเปรย์ยิสูนั่นไงฉันอาระได้ได้เวียนอีเย่นู่นเวียนอ่อนนาฉันไปนายยืนแบบคอยแบบทามยืนออกดังชาวไอ้ยังเจ๊แต่ฟื้ออดดังไอ้เดี๋ยวไอ้ครูถนัดดอกครูไงอามั้ยยังเช่นเราเป็นอะไรยังปราบปรักนองนิมพระเยซูยังปราบดังพระพระเยซูมีหนังแน่มันเหมือนครั้งแต่ในเย่กิจีหายจะลอยดักกับเปล่าหนุ่มตียังเช่นเราเกลียดจงคราวมีนเกย์ถากยงได้ยารักได้นิมพระองค์องค์ท่านอยากสวรรค์อะไรตียังปราบจึงลื้อได้นองนิมพระองค์อยากสวรรค์อะไรตีไอ้ขมิ้นยืนตียังปรองประหยัดยังนิมพระองค์ไอ้ปรองอจีดาวเนี่ยชื่อหรือก็เนี่ยมันชื่ออาเมนตามไปตัวนะโอเคจังเนี่ยดาวชื่อก็อาจพระชุมนุมบางได้คือโยนิมพระเยซูเติมคือโปรนิมพระเยซูเป็นอาประกาศแจ้งแล้วครบเตียงจนปุ่งตระลุกจบตัวใบยินทานสูนเราเลือดได้เรากราบได้จังเนี่ยดาวชื่อได้กำปองได้สตาร์เมรินี้อาจสร้างระบบโยนิมพระเยซูได้ยังไงคนแต่เอาดังทางนิมนั่งมีอำนาจแม่มันแม่นโยตะเลงสายติกรมปราณีมประอังที่อาสาอัดกานะกระดิ่งในรบเปรียขอตาประบุญกาผู้จะวายอาเมนรบนี้เคยท่าที่สังคมได้หนังบานกรมไรบานบัดออกต่อให้นูเกะก็จับโปหนึ่งสิละนัดดอยกันตรากันตรายงอมเตอไอตีพซาในจมพูมุกเมนอปูบาลคือถ้าเลโรลอยบางอาราวิเชนเลยโอเคการปานอเตจ้าเมนครูตีนให้โกนป้ากับจำฮาวกับเมาให้มุนเมากับมือจึงลิงกับถ้าอธินเตเตจูบฮาวรานั้นไกลโลครูเกออับเนื้อจมูกจังจะอธินเมาโดยสายกินมือจึงเลยเจ๊ถ้าอับปานตีฮาวราบอกเปรี้ยคลางผูกไก่นะจังไอเด้งวิญญาณในการนองกอดกอดเลงปราประองนายกอดกันฉันได้กอดมือจึงเลงกอดคลายครูธนะกอดมือจึงเลงกอดอัฐิตาอันนั้นอาระเวียเปียเอาอีปันไตมาเป็นน่าอาระอับเนื้อกอดมีอะไรพึงเปียติดให้ฟ้าก่อนเย่ท่าเจ้าพระเยซูเจ้าพระวิญญาณบอสต์มีองนายเลื่อนจีนวิญญาณแต่ก่อนทันทีให้ไอ้มันพร้อมโยพระวิญญาณบอสต์ให้แต่ยืนมันบาดบุ้งสูงให้สายเปรตติดเจ้ามาถักครูมนุกรมมวยจนล้วนมาเป็นอาดังสิกในปึ๊ดอาจการเปรมปีใจใจเปรมตูบาโดยสายกัดทามีนเปรมหนึ่งอ่องในกลางบุกแก่โดยจอมรามีนได้เดจิโกนอรานุกัดโยนเพนทักขมีนอันอาปาโปลกับบางที่พรัวรักกับหอกกวนดอลปาโกนขมีนใบบุญเนี่ยบอกจุ่มร่มมาติทานเพซาราเต้กัดโจตเหมือนการผ่องไอ้กัดขังอยู่มวยอปุกอรากัดกระทาให้ไอ้กูกีตั้งกันหาละอับไปโยเลยหาไอ้คงตะปากูเก้นะขันกว่าเตอร์ตีปัทพื้นเหมือนใบอามันอามันโอเคฉันนิ้วพระองค์ยังเปล่าปราประดอยดังเจ็ดหาพระองค์ที่เนี่ยพีบาลแม่คนรอฉันเมย์กินุกิดดังหาโรเลยเลยกันอาระเลยเนื้อฉันกิจับโปนสิละเอาไอ้นกโกบาลรู้การงอมตะดอลโยกนำรวดนกโกบาลเกจมเรียบถาพวกสร้างอยู่ดาเตียงนี่นั้นงอมเอาจีครองเยอะนึงหรือวกโวจีคลังนะเกประกาศพระปีตุ่มเลี้ยมตุ่มลอบได้เยอะขยมจีสังโรมมีฉบับตัวกันตามเราจังรอไงนี้เป็นนายยังสายดำหนึ่งอ้อยังประหยัดบอกโกมสายดำหนึ่งอ้อในประเทศปากีสถานประหยัด
บ่มองผมสายดำเนินอ้อในประเทศเกาหลีทางจึงประหยัดบ่มองผมสายดำเนินอ้อในประเทศอินเดียประหยัดบ่มองผมสายดำเนินอ้อในประเทศจีนในตำบลมวยจำนวนประหยัดที่โปรเกียบานบาลตีในประเทศโซเวียตรัสเซียก็อดบาลแบกโด่งได้อเมนจึงแล้วที่ครั้งนี้โดยสารเกโรซีมันบานโดยสารเนตีนุเลเมียนวิญญาณพิทงนกนองครูนเตี้ยจังเกท่าโปนันศิลาจีเนะนอมอโคจันดับนอมนองสังกุมเกียในเยียดการนกโกบาลจังฟงนุกเลือกเนื้อตัวนังโกหายนังศิลาได้รวยเมนกโกบาลบานกันตราให้เอาเกจังหายบังความเอาวีนังรวมปอดจังอเมนข้อไอทมดอมินาวัยเตบานหาเรื่องร้ายมันจับปนันติปนันโปลินสิลาคนน้อยกลุ้นกูบอกนี่คือเชิดกลางระบบโปลินสิลาไปในที่มุทิได้อเมนสมนุสุตาให้ไอ้บ้องมันกาเสียเมียนนาได้ส่วนทำเต้ในคราบได้สู้ครับบางยังได้ขนมนายยังประสู้จะน้อยหนึ่งให้ไอ้พร้อมอันหนึ่งเงาเอาไอ้กิจจับโปลให้ไอ้พร้อมมันกาเปียเต๋อพี่โปรมีนโกนบอกรอทั้งไงนี่ที่พี่แจ้งแช่เท่าไรจังให้ไอ้แปลวิญญาณบอสมันใจมุกกาปีให้ไอ้เอาเกมไว้สำเร็จให้ไอ้เอาเกมจับปุ๊บดักปุ๊บให้เกมไว้ดีคนนั้นโยชิบักนะปัญญาเนี่ยตอนเต็กจะออกโยแผ่นกาเปรกินยีระเบียบแผ่นพิชาร์กลายนี่ไงเด็กปองผมไว้นานหันเดี๋ยวมีพอลจุดไหนไอ้ลูกรู้ดังไฮทันเนี่ยกล้าเอาจุดจะโรงตีติดกิจระหดเห็นไหมฉันพันกาปองปิสกะกรรมคือบกจมูกหนึ่งช่วยการบกจมูกหนึ่งดมหม้อปิสกะกรรมบกจมูกหนึ่งการโรงตุกดังใบอ้อยจมหนึ่งนกโกทานสัวอามันปัจจัยสุธาประมาณเนี่ยจุลเจ็บกี่ท่าปองไอ้เข้มสู้ลอามันจ้ะปัจจัยนกเปรกอมปีโปวันปราบหายบนไอ้จังเต้านกโกทานสัวตอนแต่ไอ้โรงตุกเวตเนียดูจิตเรียสุบาสันเจนไอ้เหมือนโรคตกเวทนี้น้องดำนั่งออเต้กองสังคมไอ้นี่จะแปลบรรทุกระบบแปลเหมือนฮาวรันยัยตีดังนั้นเราเป็นนายยังแอนแปลบรรทุกยังต้องแต่สู้จุ่มน้อยสำคัญไอ้บอกองแกบองแกเปียต้องจับอะไรบอกองแกเปียจังเนี่ยเมตอบนักนองกบจังมันทาผู้อิตาลีเนี่ยตัวตัวเปลี่ยนยินบอสมงกิโลกอนิเลียเมตอบโลกมวยนี่นักนองกบทีเนี้ยเยี่ยมกุ๊กก็ชื่อจนชื่ออิตาลีได้จนชื่อโรมได้เออเนี้ยจะต้องมีแผนการมาอยู่ให้บางใจเยอะที่อ่ะดังดิให้ยืนจนกันลูให้ไอ้บอกอังมีนไม่ให้ไอ้ปุ๊กกี้จอบกุ๊กเว้ยอิสราเอลจะไปไว้ให้ไอ้ประชาชนเอาได้ที่คลาดผมติดคลาดจนไปโรมไม่มีเนี้ยเลยไม่ค่อยยิงก็จะดูจะเลยค่าบอกไม่เหมือนนะค่าจะสร้างบอลทุกคนป้อมเอาคิดถึงจังหวะที่คิดถึงการทำครูนติโดยประกำปีให้นกโดยจนชิดอิสยปีนั้นกาปีประกำปีให้นกจังดาวดันครูนติคือการอาจารย์นั่นยืนสมานกลางในบอลดันติคงเงินยืนออกดาวติยืนเงินได้สองบอลชื่อตื่นนะชื่อตื่นจังเราเป็นอะไรยังอ่านประกำตู้มีจำนวนสำคัญจังในยังเตาสู้ให้ยังดังทำนี่จะแผ่นกาบอกเปรี้ยงจังแผ่นกาบอกเปรี้ยงเอาไอ้รักดังมุ่งติดปนนึงศิลาเตาเตาอาซีดาวเตาสั้นดาวตาโน้ตฟองไปเนี่ยปุ๊บปิดรั้วอารักรีบจำแผ่นกาโนบุเตอาซีฟองถังโน้ติดเตาติดเตาเทียดเตาศิลาฟองถังกงโจ้ละติดเตาเทียดรอฮุดอมาซิดอนอาเมนมาซิดอนนั้นพระองค์บรรดาอย่ามีเรื่องการล้างดังไปไอ้ดำเนินล้อบานหรือเนาะเนี่ยจอบกุบให้หนึ่งการออกจากกันล่ะสมสตาร์ต่อติดอเมน
มาเพ่งใบกล้วยเดินวิ่งมีนสนามจิตราหายฉันเป็นโปลกวัดดังจิ้งกี้เรื่องชูชกางนั่นเรื่องรงตุกเวทนี้เรื่องรถฝรั่งนั่งออยตอลฟรีจงกล้วยนั่นฉันโปลดังฉบับนั่นฉันโปลกวัดสกจักกวัดสกจักกวัดสกจักตัวชูชกางตัวดมทมอตัวรมป้อนมาชีวิตกวัดมาชีวิตกวัดโอเคกล้วยเดินวิ่งมีนสนามจิตราหายนุกอยกเตอร์ดักกุกคอมเพล็กซ์มุ่งนั้นเราที่กรองมวยที่กิสมานกวาดสลับนะตรงดงทมอนะให้กิสมานกวาดสลับมาดอกอะไรนี่เกวี้ก็ติดตารูปเรียงกายโปนึงยังไหมพร้อมมันพร้อมกำลังกวาดบ่มันเจ็บที่ก็สู้พร้อมรุ่ยเต้โดยพระเยซูตรงอธิษฐานให้มีเทวดาจงมอบของปิ้งกำลังกวาดเจ็บดาวใบอ้อยเป็นสักการ์มรองบากสมไรโยมตัวตามสักชิมรัวยืนยืนต้องรุ่ยเต้อเมนจังสิกนาทิธานสำคัญนะให้บอกพระองค์ไปจูงยืนต่อหน้าคือพระองค์มาเรียบจำไปเยอะโดยรองไงนี่ปาปราบกวนพระองค์ค่ะคือไอ้คือสันตังปันท้ายพระองค์เนี่ยสำไรในจงกราวดามใบไอ้พระองค์อะไรรักดันเต้ปันท้ายพระองค์เพื่อจังคือสำหรับยืนสำหรับหนุ่มโกเพื่อจิตติมุ้ยหายยืนจิตติปีพระองค์คิดตอนหนุ่มโกพระองค์จิตติมุ้ยสั่งยืนเราอยู่จังอเมนโดย Holy Spirit Generation ពីដើមគោលបំណងនៅបន្ទាយមានជ័យដល់រឿងអាស្រូវកើតឡើងបែរជាបង្វែរមកកន្លែងនេះវិញណាយឺតមកអ្នកខ្លះគេថាឃើញហោរ៉ាអីដាក់បង្វែរអត់ចំចំណុចអាមិននិយាយចឹងអ្នកណាគេនិយាយចឹងហេតុអីដាក់បង្វែរមិនចំចំណុចហើយចឹងគូមងគាត់ដាក់ដង្វាយនោះគាត់អត់បានតូចទេចាបើយើងនិយាយចឹងអញ្ចឹងអ្នកខ្លះគាត់អត់យល់ផែនការរបស់ព្រះទេឲ្យតែយើងធ្វើស្របតាមបំណងផាទីព្រះគឺយើងបានពោហើយហើយគំយល់ឃើញថារឿងដែលយើងបារាជ័យនោះជារឿងខូចខាតឲ្យសោះដែលពលគាត់របួសគាត់ស្នាមនោះជារឿងបារាជ័យសម្រាប់មនុស្សប៉ុន្តែជារឿងជោគជ័យសម្រាប់ព្រះអង្គដែលពលរវាងនោះបានលឺធំស្ដាប់តទៅទៀតក្រោយដែលវាមានស្នាមជាច្រើនហើយនោះក៏យកទៅដាក់គុកបង្កប់មេភូមិឃុំឲ្យរក្សាដោយប្រយ័ត្នប្រយែងមេភូមិឃុំទទួលបង្កប់យ៉ាងដូច្នោះហើយក៏នាំយកគេទៅដាក់គុកជ្រៅព្រមទាំងដាក់ខ្នោះជាប់នៅជើងផងអំពីអរវិទ្យការពីព្រោះពលទំដែងវិញ្ញាណពីតុងចេញពីនាងនោះអញ្ចឹងនគរវាច្បាស់ជាក៏ក្រើកមេក៏ក្រើកដែរអញ្ចឹងវារោគគ្រប់ទាំងមសិលបាយដើម្បីទប់ស្កាត់ពលនឹងជាគូនឯងយល់អត់ទេសូត្រហេតុអី Holy Spirit មានរឿងច្រើនពីព្រោះ Holy Spirit បានប៉ះពាល់នៅកូវីដអ្នកណាតែចង់ធ្វើជាអ្នកគ្រីស្ទានសាមញ្ញធម្មតាឃើញទេពាក្យខ្ញុំធំអត់ដែលមានរឿងជាមួយអាណាទេមានមិនព្រោះយើងមិនដែលប៉ះពាល់នៅកូវីដគឺអត់ធ្វើយើងទេក៏ប៉ុន្តែក៏គ្មានអំណាចស្អីអត់ដឹងខ្លួនហើយมันดังพระเจ้าบานสองครัวหรือก็อัดยังอัดดังมีริธานเนี่ยได้อัดไปชังจมูกเวียนมีท่าสลบจมูกเวียนนกโกมีตะปีเต้ใบยังมันไปชังคือยังสลบให้เป็นอะไรยังสลบยังกันกระไดทางเวียนฉันคนบอกให้ปามจองซีจมเริ่มเดี๋ยวไปปักปอที่ไหนโอเคฉันเกิดดักนองกุ๊กเกิดปรับเมฆพุ่งคงเอาเรียสาดอยมึงมัดហើយដាក់ខ្នោះជាប់ជើងទៀតមេភូមិទទួលបង្គាប់យ៉ាងដូចនេះហើយក៏នាំយកគេទៅដាក់ក្នុងគុកជ្រៅព្រមទាំងដាក់ខ្នោះជាប់នៅជើងផងរឿងអស្ចារ្យគឺបន្តិចទៀតលុះពេលប្រហែលជាកណ្ដាលអាត្រៀតម៉ោង11 12ពលនឹងស៊ីឡាណាធីម៉ូថេអត់នៅទេពលនឹងស៊ីឡាកំពុងតែអធិដ្ឋានហើយជ្រៀនឲ្យប៉ះថាម៉េចនៅពេលណាកូនឯងជួបវិបត្តិបាទថាម៉េចជ្រៀងសរសើរដំណការព្រះអង្គទៅអធិដ្ឋានទៅព្រោះរឿងហ្នឹងជារឿងប្រពោយើងហើយហើយយំធ្វើស្អីយើងត្រូវប្រែផ្លាស់ប្ដូររបស់អាក្រក់ឲ្យក្លាយជាល្អអាមែនសង្ឃឹមតែខ្លួនឯងយល់អត់កំបាំងនៃព្រះពរអញ្ចឹងកុំភ្លេចពរត្រូវរំពាត់គេបាយហើយនៅជ្រៀងបានដែរណាពលនឹងសិលាកំពុងតាទីខានហើយជ្រៀងសរសើរដល់ព្រះឯពួកអ្នកទោសក៏ស្ដាប់ដែរ
คยสำคัญเนี่ยไอ้ปูเนี่ยโตก็สดับได้ฉันเลิกตีมวยให้สำหรับปูติเฮียนอมหนึ่งลือกาจีนสสารให้เกหนึ่งชงอเจ้ไทยเปรียกเกลอองแล้วไหมเราบอกเกไว้ให้เนี่ยแต่ตามเปรียกนั่นเกมันพร้อมบอกบองเปรียกเกหนึ่งก้าวไปแต่จีนไทยฉันเกหนึ่งเมียนกาอจานะขนมจัดแบบฉันเปรียกมันตู้ก้อนกับปงแต่ดำเนาเป็นนาอาติธานหายจีนหายปุกเกลือเนี่ยถ้าเปรียบมันทุกโจตกนองจัดเนี่ยจีนระบาดแบบจีนเรียนสอนการเรียนจีนให้ดีขึ้นสักสาจัดมาใส่ยังการตกแต่งยังจีนจะมีดอกไก่น้องสมาร์ทได้ก็ยังพลังนักสตาร์วินดิสบอตสตาร์วินจีนเรียนต่อโอ้โหมนุษย์ละอาเทียนสมาร์ทผู้สานใช่มันได้แบบได้รู้ตามอาวามนุษย์เสตนาจีนเรียนสอนการเรียนกันได้สักสาลงการว่ากันได้บาดเจ็บในห้องมันได้ขนาดอ่อนอ๋อมีน้ำนอรบเพิ่มนะแม่ยังจะเลี้ยงครับสับซาอะไรเนี่ยแต่แต่พวกจะมีปัดมันกบแบบนะแม่ไม่ชื่อจังให้ยังเลี้ยงตามก็เติมรู้ก็จะเสบียกก็มอมุกยืมยังเราไปในมีนครุกเกลียดตกลงมาเตรียมสับซาเติมหายเนี่ยปู่เนี่ยยืมนึงก็ลืมได้ปู่เนี่ยตุกก็สับได้เนี่ยเราจุ่มวิ่งก็ลืมได้ไอ้โปลไปเจ็ดไรนี่ไปปรุงยินเป็นมุ้ยได้ผู้เนี่ยจอบกบอรุณนั่งที่คนอายุอาเจฮาเลลูยาอาปงบังคือเจริญนะเปรียบประตูปานังปานสันได้คนอายุเพียงโอเคลูกเป็นประหารเจ้าคนนาราตรีโปลนั่งศิลาคมพงตายอาติธานเฮาเชียงสสาดอกเปรียไอ้ผู้เนี่ยโตก็สนับได้ฟังมาภายในมารณ์เนี่ยตุ้มนั่นหายผู้เกี่ยเป็นนางลือเกี่ยเป็นสิ่งใดสำคัญปีโปรคมีนเปรียไอ้นาอาช่วยเกี่ยบานทีอาแม่ลูกรู้เนี่ยได้เลี้ยนกนงกุ๊กบาดกุ๊กกุ๊กชื่อคือชีมนุได้ส่งกุ้มอย่าออกสายได้ส่งกุ้มเลยรออ่านปัญตายมีนเปรียมวยอ่องได้อาดอตีสังคมเราเก่งรอโคตรตัวแต่กุกนั่งลบบนลบไปเนี่ยได้จอบกุกอดรุดโดยซาเก้ไพร์คนไหนจำสถานการณ์อ่อนช้าเปรียบตัวปองซีจมรุ่งคลังนะแผ่นกาเปรียบสำหรับโปลโดยแผ่นกาประองสำหรับเยอะได้ซีจมรุ่งนะบ่เยอะเห็นตัวตู้ลีเชอร์สแกงรอดง่ายยืมนังนอมมนุษย์ตะนุโกเปรตรานะฉันต้องนั่งรอในขนมปุกนี่คือลือตะดอลเนี่ยได้ออกสังคมลือตะดอลเนี่ยได้เกลี้ยงรอบห้างเชี่ยมนุษย์เจ้าเชี่ยมนุษย์กับสิ่งลับบานตะดอลสังคมบานมีชีวิตทำไมมีผลลบทำไมสำหรับปุกเกอAmen รู้สับแต่การมีนก็กราดใดจิตคลั่งฮาเลลูยารู้สับแต่มีนก็กราดใดจิตคลั่งนับเป็นอ่ะนับเป็นอติธานให้เชื่อว้าวพี่กราดใดนี้คนไอ้ไอ้ยุลคืนบุญในติดนับเป็นนะคนไอ้เชื่อให้สัสดังการบอกอติธานโนโกอะไรวีตรอมันบาดตีวีรุ่งจุยเนี่ยก็กระไรรุมเปิดเป็นอาวิลืนีนเปรียสูอาเมนดอมาเลบานเชี่ยรุมช่วยดอจึงจึงเชียงกบพองหายทวีแตงปนมานกอระบาดเจงเพียมขนาให้แกโตงไอ้หนึ่งขนาถ้ารุมช่วยแผ่นใดคนไหนได้หรือรุมช่วยแผ่นใดนอมเร็กนอจุดปนให้ผู้จอบกุ้งมันระบุขนาดเต้กาออกจากวิเปรียอาเมนกาอัจจาภิเษกดอมาไล่บ้านชื่อลงช่วยดอจึงจึงเชียงกุบผ่องเฮยทวีเตียงปนมานรบฮักเจงเพลียนขนาะก็เฮยเจงเตียงออกเตยคอมพลีทเนตโตชราณะบานลือกาติทานไอจีนระบอบโปนสิละปันใต้กูเกอรุติมูลไฮเดกาอัจจาเซกได้สังคมทำไม
คือกิบดอสิ่งใครสังคมหรือโปลนึงสิ่งละหรือเปรียเยชัวหรือเปรียอิสูได้บานลือได้บานผู้เกย์อัติธานได้บานผู้เกย์เชียงนั่นไงโอเคตอนนาทีชีวิตเกย์นั่นนั่งเฮ้ยฉันเกย์เมียนกาพรายจัดหนกหนกอ่ะปนท้ายโปลสไลด์ล้างขอดคอมเพิ่มเปิดกาเมฆพุ่มเนี่ยหลังเมฆพุ่มคงเนี่ยหลังเคยเทียกุ๊กในจมพอดูฉนกนั่นจะกลัวกว่าเวรถอาหายเนี่ยกุ๊กมันไม่จิ้มนู่นอ้อที่อ่ะไม่ก็ครูถ้าแต่มนุษย์รวยเนี่ยมนุษย์ปลอมมนุษย์ช็อตบนเทียกุ๊กระบายจังเลยเราเถอะไอ้ปันแต่สมสนาเอาสมสนาฉันเราเป็นอะไรพุ่มคงเคยเทียกุ๊กบาดหายกว่าออกสังคมเพื่อก่อโฮดดาวบ่มร้องนึงสำหรับลุ่นเจ้าพี่ปลุกไอ้มนต์ร้ายกงหนึ่งสลับยังสลับหายได้พี่ปลุกมืออับบานมือแท้แต่ซากุกบานอามันฉันก่อจังสำหรับลุ่นหน่อยสมานท่าเนี่ยโตบานรถรุ่ยมาหายปนใต้โปลสายล้างขอดหักสมสระกอมเทอร์บาคลุ่นเล่าเลยบัดยืนเนื้อแอนเน่เตียงออกเฉียดตีฮาเลลูยาเช็คอัพมีนมุยหนารุดติอัพมีนมุยหนาเช่งติอาเมนเช่นเราถึงออกเนี่ยให้เมฆพุ่มของมันใบสำนักลุ่นเต้ปรุยอัพมันตระนาเต้ยังเราที่นี่ฉันกาอัจฉริบานดอนเมฆพุ่มคมเต้มันเราตรำตายเนี่ยโตปันแต่บานดอนเนี่ยเมฆพุ่มคมเนี่ยยิ้มฮะเมฆภูมิคงก็เอาเคยกเพลิงหมอกรวยมันนี่มันนี่สุกโจตกนองกบดูคลูนเนื้อเตี๊ยบจึงโผล่ฮะเนี่ยยิ้มแบบบ้าเมฆภูมิคงให้ตัวทวายมงคลเนี่ยนะทวายมงคลหากไปดูจิตโผล่นั่นเนี่ยสังครูจิตวิทย์ใช่ไหมอเมนหากดูจิตโผล่นั่นสังครูจิตวิทย์กว่าเมฆภูมิคงก็เอาเกียกเพลิงหมอกรู้มันนี่มันนี่สตุโจตกนองกุ๊กดูคลุนเนื้อเตี๊ยบจึงโผล่นังศิลาเตียงหย่อมหย่อฮาเลลูยากอดงอมเกจิงเตอร์คราวสู้ท่าโลกมาจ้าเอ้ยไอ้เต่าโลกมาจ้าเหรอหนึ่งไว้ยังจองงบดักนกนองกุ๊กดักนอกทิศไอ้เรื่องนี้เต่าจะโลกมาจ้าวิ่งทำร้ายกันท่าจนเจ็ดอยู่ได้ไหมนะทำร้ายจังนะแต่เรื่องนี้กิจไฟมันกลุ่มหายกิจหามไหมโลกมาจ่าอามั้ยโลกมาจ่าโลกมาจ่าเอ้ยตาเต้าไอ้ขยมทั่วโดนมาได้ไอ้บ้านสร้างครัวพองฮาเลลูยาเอ๊ะดอมนังอ๋อคือเราแต่ไหนนี่ไอ้ฉันบอกโป้ซิละกวาดมันลีเชอร์ช้างหรือบอกกวาดบอกโป้นังซิละมันอัพมดขนมกาเกวีขนมกาเกดอมบอกโป้นังซิละอาทิตย์ทางออยเทวดาในเปรตบ้านกลุ่มติดปุ๊กข้างสะเทือนเลยอ๋อใบโยกันอะก็ปัทเทบ้านวันนี้ยังวัดปัทเทบ้านโดยเปรย์ซูจังเปรย์ซูตรงมีนเตรียมตัวทำไมน่ะเนี่ยต้องเอาคนเดียวเที่ยงคนอันเยอะแต่หมดมากเลยน่ะตีร่างในเปรย์หนึ่งจอมมาช่วยใช่ไหมปัทเทก่อนไอ้ก่อนสกจัดโรวิทเนียก่อนสกจัดลีช่วยชาอาเมนคนบ้างอาเมนคนบ้างฉันเนี่ยเยี่ยมระบาดนึกว่าท่านขย่มเธอโดยเอาบ้านสมครูพองว้าวปีพรุกัดเคยการออกจ้ามันกัดชื่อให้เนี่ยนกนองกุกเจียเนี่ยเมียนบาก็กัดชื่อได้นู่นไงนู่นเรียตรีนู่นปรลึงวิญญาณระบบให้ได้สำคัญยิ่งเกจิปูพร้อมคือปรลึงวิญญาณมนุษย์ออดมีไอคาบินันเต้อับมีนยังบูชีนาได้ประสาจีนนอมประลึงมีนยินมนุษย์ตนโกทานสุติอามันอามันยุสเวกูยังสีมาเนยุสเวอามันโอเคเก๋ก็ปรับกว่าทาโจลชื่อปรับเติมเนี่ยนะปรับเติมเนี่ยยินละบ้าไม่พุ่มคมโจลชื่อดอลเปรอะอมจ่าเยซูคริสต์นู่นหนึ่งบานสองครัวหายโปรมเตียงปุกครัวซาโลพอง
ฉันคงชื่อแต่ไอ้นอนบองโอนโกงมวยชื่อพระเยซูได้เตยนุ่งบานสังครูให้แม่นกีกอบทรายเปรมทูลในพระองค์จ้ะอะไรอะไรจ้ะบาสันจิกอดมันบ้านจบกุบติสู้ถ้าตั้งมีวิธีไอ้โจตุกนองกุบทรายดังนั้นหล่อบานอัดมีติอัดมีติบาสันจิกอดมันชอบกุบติเนี่ยเยี่ยมหล่อบานหนึ่งเพื่อไม่บานตัวชื่อพระองค์อดเมียนมาเชื่อไปดิฉันพระองค์เพื่อการออกจ่าอาเมนพระองค์เพื่อการออกจ่าให้พระองค์มันเอาอาระดังเตพระองค์เป็นเนี่ยเวียนหูอาระกรอนแต่สมานสมานเตเวียนดังแผ่นกาเปรตเวียนเวียนสมานอ่ะเฮ้ยยังจับโปรุยให้เจโยเจโยเวียนเล่นสายสายดอกนึงอ๋อดอกนกนงกุ๊กโปแล้วมันทอบสายดอกนึงอ๋อดอกนงกุ๊กดอกอาทิตย์อ่ะเฮ้ยเจี๊ยจังตัวใบยังทะเลนักน้องกันลักติสักน้าก็ได้ป้าปราบคนไหนกลมเอาชุบคนไหนทำเลยกลมเอาชุบบอมรายการอยู่เปรี้ยนึกจำเรื่องตัวนั้นปีโปรจีเอาพวกท่านวิญญาณบ่อปลากับบานปราบให้เปรี้ยวิญญาณบ่อซับบานหลุดเลยตอนเอาราเอาดีเจพี่นั่งระหุตัวใบจีฉลุกนี่บ่อปนาข้างใต้บ่อปนอุปนาบ่บ่ปนมันบ่ราไรบ่ราบ่ไรมันบ่ราบ่ปนบ่ราหรือก็บ่ราแต่งปีบ่ใบนี้ก็ได้ปั้นใต้ยึดกลมเจ้าการงี้เปรียบให้สับตัวใบเจี๊ยเกไว้ปอจังสลับจังรู้ก็ก่อนเอาเครียงกาเกไว้จังงับจังรู้ก่อนเอาทิฐานกาอามันจังเกกับสายเปรียบประตูในเปรียบมันแจ้งเอากวดนั่งพวกครูกวดแตงออกได้จังนักไอ้หนุ่มมีนปลื้มวิญญาณชรานะได้บ้านสังครูโดยซาโปลนั่งศิลาก็สมราชเจ็ดโจโจ้ช่วยหนุ่มเรียนวิญญาณบอสก็ก็โจโจ้ก็สกัดตรอมรุมพุทธรุมพวักดังใบเอาปลื้มวิญญาณบ้านสังครูไอ้รอดไงนี่ตาเมียนโกนประมาณประมาณเนี้ยได้อายเธอตัวบ้านดูเกิดปิจารณาสารังไปนาวิเลียยุคโนอายกวาดโยเกตเลียงสนามรมพวัดเช่นไม่คุ้มคงโอเครวยคลูนกวาดนังปูกวาดแต่งออกก็ตัวบอลจะหมดตึกเปลี่ยนฮาเลลูยาไอ้สมรู้สุดฮะกวาดอตอนสวอแปรของปีโตราไอ้ฮาเลกวาดเทบอลจะหมดตึกการนาวิเลียยุคนั้นหรือกูวิเลียยุคโนอายวิลียุกนั่งเธอบนมือจักรบาลหรอกมาเมื่อกี้สวบสู้ป้าถ้าป้ายกหลังเธอบนมือจักรบาลหรอกฮะไอ้ชอบให้ยกเองง่ายเข้าขึ้นไงยกหลังคนไหนดักคนลื้อเต๋อเนาะบอกเก๊เธอบนมือจักรเปลี่ยนหรอกให้เปียกกระดาษเตรียมหรอกให้ปิดดั้มเมนโซล่าน่ะเอาแต่เอาแต่เชื่อให้เล่ากันไรนะก็เดาอีอาเมนเล่ากันไรนะก็เดาอีเอาแต่เมียนตึกยืนคือบนจุดมีตึกมาอืมอะไรรู้อย่างนักวิเลียยกนูไอ้กวาดโยเกตเลียงสนามรมพอเจ๋งรู้กวาดหนึ่งปูกวาดแต่งอ๋อนักวิเลียยกนูไอ้ก็ตัวตัวบนจุดมีตึกเปลี่ยนนู้กวาดนอมเกโจตะนองเตะเรียบต๊อกอ้อยบอยพบบอยมีนเจ็ดริจเรียนซาโตโปรมเตียงพวกครูกอดพองบอยครูบานชื่อดอกเปรย์เฮยฉันศึกในสังครูบานมาบอกที่ปุกหนึ่งเฮยอันนี้ยังยังทำเลพวกคบนี่นะจอมเนี่ยได้เนี่ยได้เนื้อขนมกุบนั่งเด็กกอดอัดรถให้ได้กอดโปรมรถกอดพลับดูนั่งไงกอดทากอดมีนสังเคิมเฮยกอดชื่อพระเยซูให้กอดมีนชีวิตทำไมเฮยฉันบอกกอดสลับเนื้อขนมกุบนั่งกอดบานสังครูเลยมันจังเปรียบบนตู้ดำนั่งละอคือสำคัญยี่เก้คือกาปลายจัดคือกาปลายจัดฮาเลลูยาดอลปลื้มละเอิงมันจังเรื่องราวขนมยุกหนึ่งทีนะนู่เมนโกบาจัดปู่นี่เอาไอ้ตัวปราบถ่าโจ้เล่นเนี่ยแตงปีหนึ่งตื่นเล่นดูไทยโอเคเมย์ภูมิคมก็ปราบดอลโป้ตามเพี้ยนลงถ่านี่นโกบาแล้วนะเมย์ภูมิคมเนี่ย
ยังเบนี่ยนกบ้าเราทานเลยยังเต๋อมีสภาพน่าตกใจเรื่องเพลงกูมาเลยยังเลยเต๋อปัตย์ยุบลานุ่มบานเลยด้วยใหญ่เมฆภูมิคงกับปราบต่อโพลตามเปี่ยนค่ะโลกนกบ้าบานชักเกมอกปราบอ่อยเลยโลกเจ๊งเต๋อหายโดยแง่ส้มมันเจอเต๋อได้สักสามจับไอ้โพลมันสักจับโพลมันสักจับนกบ้าจับกวาดดักนกุกบ้าเลยเลยเงี้ยเงี้ยไม่พร้อมจังเป็นเลี้ยงก็ประมีนมกมีนหมดได้นะโผล่กว่าปงปงแต่เลี้ยงจิ้มวุ้ยนังเมนก็บ้างแต่โผล่ชายเตอร์เกท่าผู้เมนก็บ้างเวียยืนหนึ่งรุ่มปวดน้องกาลน้องกันน้าจุ่มหนุ่มอัดเมียนกัดตุกกี่ไว้กี่ไว้สันหายบาดดักกกยืนผ่องได้ยืนชีชิดโรมก่อนลืมมาเพย์เราโผล่เจี๊ยเนี่ยเป็นจิตโรงได้มันเติมแต่จนจิตอยู่ดาตีปีพรุ่งไอ้นกร้องจักกับพวกร้องให้โป้ก็เพื่อการรอดเพื่อการเอาสักนกร้ององนายร้องฉันก็ก็เชียร์จนจิตร้องโดยใส่ประวัติโดยทำไมยังปิดด้านจิตจนจิตบารังเป็นจิตบารังบรรลุนกติกาบุจีเนี่ยเธอคาทุ่มบันมิตรดาบันนายหนึ่งนั่งมีสัญจิตปีมีสัญจิตใบโอเคหรือไงเราต้องเป็นเนี้ยออนเมนเตอร์นั่นไงแต่มันจังก่อนตอบสดาเพอ๋อจังโป้ก่อนปรับถักยงจิตจนจิตโรโอเคโดยฉะนั้นไอ้เรื่องนี้โลกจังเอากิจกายปลาดังยืนเตาดอยส่งงัดเวียนหรือไอ้หรือเพื่อโดยมาได้ปุ่มานเพื่อดูฉันปุ่มานเต้เต้าอ้อยโลกนั้นหมดนอมยืนเจนตัวเองให้ไอ้โปลเป็นเจนจังเมียนมูลหายตัวไงกล้อยปีโปรกนองเนียมกวาดจีจนจีนร้องกวาดเมียนสักตัวต่อตามครุฑจักรพรมร้องเมียนฉบับปะเมียนฉบับจังดอยซาโปลก็สควอชฉบับนั่นเติร์ดตอนนู้นเติร์ดตอนนู้นเติร์ดสมัยตามการกาบองเลยกาเจียทางโรมันกับประเทศนั้นตามกับมีแต่มีคลายที่จะให้ตัดสายสายนั่นไงโอ้คือเราดูซาโชตัวเอซิตดำใบมองไปที่สายไฟที่สตอมนะบางมันปืนจังไม่สลบตามเอาไว้ไปถึงหรอตามประสาทการบอกตามเองโอเคอันนั้นยังดังไงยังมือยืดเต้ายังโยนเต๋อยังมือยืดเต้ายังเต๋อถ้าเรื่องราวแต่งออกเราแต่สรอตามแต่งออกได้มาเชียวใบหน้ามุ้ยดังได้ปั่นใต้เรื่องนั้นชุบบักจิตเต๋อตามหนึ่งอาเมนเต๋อตามการหยิบจอมหรือบอกเปรียโดยเปรียสู้ตรงเมียนทาเอาโดนการผู้ฮาวรานคลายตรงนี้จังจังเอาไว้แต่ฮาวรานคลายตรงนี้คือยังเราแต่ฟื้นเอาโดนการคลายตรงนี้ให้เรื่องนั้นชุบบักจิตโดนเมย์อาเมนอ๋อจังปูนิยุตนะปูนี้ก็เตอร์จำเรียงตามเปลี่ยนรู้ปูเมนโคบาลเมนสิกในพัดเพย์ดาวลือทาจีจีร่มก็มอกสูตูและโซมังวอดอนกว่าแต่ปีเนี้ยรู้นอมเจนปีกุ๊กไฮโซมไอเจนปีที่กรองติดเตอร์แกจองในเรื่องจมวยนั้นจุนจิตอิตาลีจากภูมิโรมติการเจนปีกุ๊กไฮเติมนอมเนียเตอร์ไอเนียงลีดานะเนียงลีดาในบ้านเทอร์บอลจมวยตึกตัวบอลจมวยตึกนักไอ้หมอดตุนเล่ได้เกี่ยวกับต่อติดหางนุ๊กนะได้กวาดลุ่ยและปวดสบายนั่นไงเตาเนียงดีดาลูกบานเคยปวดจนนุ๊กนุ๊กก็ตูลเมียนดอกเก้รู้ใจดำนาไก่อาเมนไม่ได้ที่นั่นไงคือยืนโปรเจสต้าบุกควาเปรียงเงียบบอสไปหน้าบองถักเต้ายืนเต้าบองถักกลมซ้ายยืนกลมซ้ายบองถักเต้ามุกเตี้ยยืนเต้าเต้ามุกเตี้ยហើយមេរៀនដែលសំខាន់ជាងគេយើងត្រូវតែទទួលឈឺឆ្កាងរបស់យើងគិតមិនរួចទេបើកូនអងណាហ៊ានអះអាងថាបងប្រទៀនពោឲ្យគាត់រស់ស្រួលនឹងស្រួលឲ្យគាត់មើលជីវិតគាត់សារឡើងវិញតែគាត់បានប្រពោប្រពន្ធណាសូមបីតែហោរាដែលគាត់មានកប៉ាល់ហោះមានឡានก็กอดเอาใจจูบีบัตสงกมจูบีบัตผู้ชนมจะกอดมันเต้าเด็กสัวซีสัวโดยโกมอองมูจำนวนสมานดูเต้อาเมน
สมความเตรียมปอตงอนี้สมสมรวมจัดอธิษฐานบาปรดาคุณอคุณอังในพระบรรทุตรงคุณอคุณอังในการบรังสมองดักนอนชีวิตโกนไอโกนสู้ตรองนั่งเชิดช้างนั่งเครียดลำบากโดยสาประคุณในแปรได้เยินอายรู้ได้เยินอายตรอมโตรบานเก็บออกคนสมอคุณอังในพระบรรทุตรงน้องประเดี๋ยวนั่งประคุณดอกบัวขอดคือบังจากพระเยซูคริสต์อาเมนอาเมนเลิกไปถึงออกเคลียร์ไอ้สายจะนั่งไฟมังกรปรองในทีนี้เวลีมองมุ้ยเลิกไปถึงออกเคลียร์ Holy Spirit Generation สมรองประเทียนโปขนองประเนียมนั่งประกุลระภูมิพอดคือพระมิจฉาพระเยซูคริสต์อาเมนอาเมนอาเมนปองเทียนโปบ๊ายบาย